বছর টিঁয়া বাজি আঁরে এনগরি গরি তারা আঁরে, আঁর ফুয়াইন্তরে ছুরি মারের, জামাইরে মারের। স্বামী মারা গিয়েছেন বহু বছর আগে। ছেলেকে নিয়ে স্বামীর ভোগদখলীয় জমিতে বসবাস করছেন 60 বছর বয়সী রশিদা খাতুন। কিন্তু সেই বসবাসের শান্তি ভেঙে দেয় একদল দুর্বৃত্ত। উখিয়ার রত্নাপালং চাকবৈঠা এলাকায় স্বামীর রেখে যাওয়া জমি জবরদখলে নিতে পরিকল্পিতভাবে এই হামলা চালানো হয়েছে বলে দাবি রশিদা খাতুনের। এছাড়া স্থানীয় জনপ্রতিনিধিদের মধ্যস্থতায় আপোষের চেষ্টা করলেও হামলাকারীরা থামেনি। 2016 সালের পর থেকে হুমকি-ধমকিতে অব্যাহত রয়েছে বলে জানান এই বৃদ্ধা। বছর টিঁয়া বাজি আঁরে এনগরি গরি তারা আঁরে, আঁর ফুয়াইন্তরে ছুরি মারের, জামাইরে মারের, ঘর ভাঙি দের। আঁই বাদে জিয়ল হাট্টি জাগাল্লা বুলি হইয়ে, হারি লইয়ে আর লোকরে বেচি ফেলাই আর জাগা। হামলার সময় বাধা দিতে গেলে গুরুতর আহত হন রশিদার ছেলে কামাল উদ্দিন ও পুত্রবধূ তৈয়বা বেগম সহ পরিবারের অনেকেই। পারিবারিক কৃষিজমিতে ধান রোপণকে কেন্দ্র করে এই হামলা করেছে বলে অভিযোগ পুত্রবধূর। জাগার ব্যাপার মানে কি ঘটনা অইয়ে, তো ইতারা মানে কি গুন্ডা পার্টি লই আইস্যে, রুয়া রুই ফেলার। আঁরা বাড়ির মধ্যে আছি, বাড়ির মধ্যে আছি, তারপরে আঁরা মানে একেবারে দুরাই বাড়ির পাশে। দুরাই বাদে আঁরে মানে হদ্দে, তুঁয়ারা লই মানে কি রুয়া রুইয়ুম দে, বিলর মাঝে যাইয়েনে, যাগি রুসান। আঁরে হদ্দে বেশি চিবি ধইজ্জে, তারপর আঁর শাশুড়ি হদ্দে আঁর শাশুড়ি তারা যাইয়েনে আঁরে ছুড়াইয়ে। জমি দখলে নিতে তারা দীর্ঘদিন ধরে কৌশলে প্রতারণা করে আসছিলেন বলে দাবি কামাল উদ্দিনের। ইন অইয়্যে আঁরার দখলীয় আমল দখল, আঁর বাপ থাকি ফইজ্জন্ত। তইলে এহন আঁর বাপ যহন মরি গিয়ই, তারফরে ইতারা বাপ মরনর ফরেত্তি আঁরার লই আছে, 1 বছর 2 বছর ফরে ফরে আঁরার লই আছে, লাগাতে আছে। আঁর আম্মারে নিয়ে যাইয়েরে, আঁরা ন আছিলাম, কিন্তু জুতর জাগা দিবো বুলি হইয়েরে, এক্কানি 8 লাখ টিঁয়া দরদার গরি লেখি দিয়ে দে এডে ফিউক। তে এহন আঁর আম্মার টিঁয়া উনো ন দের, জুতর জাগা উনো ন দের। এই পজিশন শুধু মাইয়াফুয়া ফাঁসুয়া বাদে এগর মাঝে কিছু কেউ নাই। উঅর আল্লাহরেও বিচার দিই আঁরা। দেশীয় অস্ত্র নিয়ে বাড়িতে ঢুকে মাটির তৈরি দেয়াল ভেঙে পরিবারের সদস্যদের মারধর ও ঘরে থাকা নগদ 20,000 টাকা, রড ও গৃহস্থালি মালামাল লুট করে নিয়ে যান বলে থানায় লিখিত অভিযোগ করেন এই বিধবা। ঘটনার বিষয়ে তদন্ত করা হচ্ছে বলে জানান উখিয়া থানা পুলিশ। বিচার না পেলে জমি হারানোর পাশাপাশি জীবন হারানোর আতঙ্কেই দিন কাটছে এখন বিধবা রশিদা ও তার পরিবারের। প্রায় 40-45 বছর বয়সত দেইক্যা দে, এ জাগান অইলদে আলী হোসেনর জাগা, পিএফ জাগাইন, আলী হোসেনর ফোয়াছালে লালন ফালন গরিয়েনে, এই আলী হোসেনর ওয়াইফ আছে, আইজো জীবিত আছে। কি হষ্টর বিনিময়ে তারা জবিন্নিন বাইশ চাইর গরি, হাডাছিড়া গরি, আঁরার ফরর ডিমান্ডর মানুষ লই আইয়েনে, তারারে আঁরা একক ফতি দুইয়ান চাইরগানর ধরে তারাল্লা মামলা গইজ্জি। আঁই নিজেও তো মফস্বল আইয়েনে তারারে ধইজ্জি, তারারে গিয়া গইজ্জি। আঁরা মানে সুস্থ বিচার চাই। আঁরারে নদী আঁরার দহলিয়া, ইন আঁরার গিয়ান না, জোর গরি তারা নিতে চার দি। News desk, CCN.